เอ็มนี่หุ่นกันดึงกันได้กันออฟฟิศอะอาบ้าหิมินลาเรเบนทีมนั่งดึงกันคมเอ็มเอสซีเลวพัสอะนะมินิสเตอร์อะเลวสังสิงตะเลินอะมิงจูฮังฟิลโนไงตานักกีฬาโซน่าฮังดอนเนนเนวไงตาตู้หินมินิสเตอร์เลวมุกดึงกันฮีกับสตาฟนู่นละกันซิงอะอาบ้าฮีอะมิงอิลักฟิโนชินฟิมในโจมาที่ขันตู้มินิสเตอร์มุกน่าเลวในกันติI will come back, sir. Yeah, I'll come back. How are you? Fine. You're okay, this is my stuff. Yeah, your stuff. Oh. Thank you, baby. Sit. Sit. Thank you. Yes. Sit in the van. Okay. Please stand up. Yeah. How are you, sir? Fine.All the best. Yeah, all the best. This is my staff. This is my bodyguard. How are you? Fine. I'm fine. Fine. This is Rebecca, I know. And one is Zero Dimpu. Okay, okay. Yeah, okay. This is my staff from Mizoram. Okay. Are you a Mar language? Yeah, why not? I'm Mar. Okay. I will say Mar.English, okay? Yeah, okay. Okay, yeah. Let me hear the team in the team back. Yeah. USA thing, I love in Changli. Yeah, I'm USA. So, I love the team in the team. Yeah. I have participants, Marcus. Okay. Sorry, we'll start interview, okay? Okay.Are you a question? You will ask me, okay? Okay. I'm a son. Pu iping na kule isailin na dan le inule paming mihiltayiti. Why not? Kaping na kumo. Kaping na kuso kanteng kol. Kanteng kol na kaping na kuso. Kanuming to my mother's na. Kapaming to my father's. Kekaming to my name sakum kani. Okay.ก็สี่เหลี่ยมด้านจุก็จีนเดียนทั้งกับหุ่นช่างเลี้ยงไปยาดูหิงเฮงรู้สิกันนิดต่ออืมโอเค next question he will go again okay okay ผู้มินิสเตอร์อีหุ่นช่างด้านเล่อีเล่ขัดทีมเจนด้านมีฟิลเทียตีโอ้ก็เล่ขัดทีมเจนโม่ Are you reading a book or no Oh yeah I'm reading a book yes language okay okay ก็เล่ขัดทีมเจนด้านจุอัศยามโม่ลำลีเวลนามโม่ลำลีเวลนะกระตุ้มรูเลยตัวกระตีมจูขนาดมอโอเคเวลี่หุ่นไล่จูลำลีลำงาหันโลตีมหลังจูจูกระหงเซลินดานจูอินสิตเฮดานดิ้งจูเกี่ยฟักทับเบียบฟักสกุลนี่หนามอกระฟักทับตักเฮนี่ทิ้งก็ไกลสิทีนี่ละอาจะดูอินเฮกับหุ่นนี่ตัวเองจีเตียนฟ้าสุดทางบ้านเมตต์โอเค very good next question will go again oh yeah ชุนอีกุมจัดเล่อินูมินเล่อินูเรงไฮมินคือเที่ยงก็กุมจัดโม Are you a sister or brother yeah okay how many family I'm family I family to 22 2003 4 5Okay. Yeah. I will remember you successful, you know. Yeah, subscriber. Yeah. Why not? Good. Very good. Okay. Yeah. Kasil tading mo. Mindo na no. Okay. Ask me, Yugi. Sister or father, how many family member you will say? And how old are you, no? Oh, yeah, yes. Yes.กักุมจัดจูอันตัวกินมาโอเคกักุมจัดจูอาจิงตั้งกันที่ที่ตนอโมฮิไลตั้งที่อาสันจูอินโดปุยประคันนั่งกับปิงาอินโดปุยประคันนั่งกันบอมเลสิไลมูฮะเราเนสเอ็มยังคบเดียวกันเราหลอระเลยกันคัลเลนดาร์สนาที่ให้อินคิมกับสุขสิทธิ์วังจูโมฮาริงกับปิงกุมกับกันที่ที่ตนอจินโดปุยเลยกันคัลเลนดาร์ฮะตั้งสิทธิ์วังเลยกันไปอินโดปุยโจโบรุหงชายทว่ากสุดานจุน
ตุ้งกุมสมสรีเลปังอาเวลกันเนลเทกามออันนั้นจุลไลจุนโลมินกระดุงหินสังเซียนจะจ่าคำกันเนลเทกระดุนหุ่ยเลงกระกุมสมนี่ดิ่งกระริ่งเดียวต่อจุนอุเรียงหิมอซิสเตอร์หิปฐุมกันนาจุนปัสสัลปันหิละมอบราเดอร์อันโนกาบราเดอร์และซิสเตอร์ครับตอนนี้สีหันโนเลยครับอุเรียงภาษาเรียนนี่สุตอนนี้สีหันโนเลยครับมั้งนั่นแหละดูหินสเตย์หินมินิสเตอร์อินีเนจาริมั้งอ๋อ actually you will the minister okay no problem no how many questions you have already asked me okay I give you the number and the answerSir, eating water. Water. Okay. Water. Oh, 1 minute again tomorrow. Second to him, a minister ni na le a bill examinee dihay ang don kula ano ba ito? Maximum will da. He will go to the helicopter. Yeah, helicopter.Helicopter. I have 2 helicopter. Wow. From the Murotikar, okay. Oh. Yeah. And the peace road. Running down, running up. I slow. You know. I slow the helicopter. Okay. Yeah. Okay. You can hear me, no? Please.Don't drink water. Why, sir? Why not? I have small water. Then you, I cannot send you. Okay. Oh, sorry. Okay, sir. Okay. Next question. I will go again. Okay. Ready? Okay. Ready. I'm ready. Already ready. I already come under the house. Ready, Sangkar Uncle.I know, Ready Sangka Hung. Oh, yeah. Very good. I will meet in Mizo language, okay? But I'm mad. We will go to the water. Go. Okay, we will go to the water. This to is the my swimming staff. Pool, no. In the filter. Okay. How many you will go to the state? Ooh, Mumbai? I'm going to the state of Mumbai and going to the in the off.I think bill no. Oh, oh yeah, yeah. Sir, I have no I think bill. What? I think bill the from the Sarkar. Okay. Monthly bill also. Monthly bill also. Okay. Gifted. Pausa. I will go back to the Maro language. Twin.State him examine apu. State him mo. Thing rem khan patum ka kal khuba mo. Almaira pani ka siya. Jun lukam no ya pani na. Arenga belkomin. Arenga zuk belkom jun peyum chalun mo. Arenga zuk belkomin peyum chalun state ane chun. State him. Anle tu him. Mungay na yan ta lang him.เกมโมก่อนไม่ฮีก็ในไล่จิงประคดออกมาในเม็ดประคดออกบอกจุนจงนกเม็ดประคดออกมาโมจุนกที่ผมจะประคดออกมาอะไรงาเบลควมินในไล่ประคดเบลนส์เบลนส์ปัตุมิลันในนี้ชัวร์จุนจะขอบคุณอันเล่อินที่อังจงตะกินำนังมาเลี้ยข่ายเราจุเลี้ยข่ากันจุดานโมInju dan tam em a acang le tung tulipan kayaan ju cang ma mo cang le thalasal cang ma kangan kan ju kang tija kamanum no kay kan ju lai mo apuk coba kan ju ka ju alo ni may ni minister chang ding jun ha mihai hau sak ding jun poisa hau ngaya poisa hau ding jun hau sak ngayan tiang de khon mo.เลขาทีมดิ้งจุนทีมมังมาสั่งอะไรอ่ะช้างขลุ่นนี่เนาะกันจู่เลขาทีมไอ้ทีมเลยเนาะอ่ะดงไอ้ดงจ้างมีมุ้งทุ่นเนี่ยตู้ผูกจ้างมั่ว background ที่
ชิดเบกมีคือเทียงแกนี่ชักทายเลาชิดเบกรามอเบกรามจุนเพลย์เพลย์รามจะปั่นหนีกันเนี่ยมอจุนเพลย์นอกราวน์ของออกมาเพลย์ไลท์จินกราวน์ออกมาจุนเพลย์เมกราวน์จุดเป้าสุดนี่ก็เบกราวน์คือตัวไอ้ที่อามาให้ตุ้มรู้เอ้ยไม่มาโซนไหนละหูแล้วแม่งไอ้โซนไหนลิบนกซุ่งไอ้ตาทุกทีแกนี่มีคิดบงอังินกันออฟฟิศอัตราโนจิมีคิดดับบ่อโอ้ยยยที่คดล้างตาดิ่งหินที่นำมาอิโซนาที่ที่นำมาอิลักดิ่งที่ฝรั่งที่เอ็นเซลดิ่งที่ไฮโอ้ตัวตากระหงมันสั่นตักจุ่ยจุ่มสังนะอ๋อข้าโซนาข้าลงห้าเรียงนะอินเลมินดอนมินดอนนอลเน็กนิ่งเจ้าก็ตีนะอัตราจุ่มไงสินโอลักอัตราไงเลยก็ตีนโอ้ใช่ใช่นี่ก็ฟังก็เอ็นดาจริงจุ๊บเอ็นละเพย์ก็สมัครช่วยมุ่งเนี่ยวกเอกาเอกสิร์ปัลดิ้งตั้มบีบิมอินวกเอกให้เราจะลีนที่ดินปัลนะครับผมอินวกให้ของคุณลีนดิ้งที่ฮิก็เอ็นกอลดานิ่งจริงโม่ว้าเป็ดตามวกทีเวล่ะเห็นโม่อทิ้งสร้างตะลุน่าฮิไลเต็นดี้ก็มอเตอร์คอมแล้วอุ้มพลอยน้ำมอตุ้นี่ที่นำมาอีลักดิ่งตีฮีกดล้างตายมีปุยให้ตาดิ่งมาอีลักให้ดิ่งตีฮีโดนาตัวติ่งยังติดตะเอ็มจุดมาลักเห็นตะขามอมาตีนาทิลอุ้มลักพักให้หาสานบันพักนอเห็นชิมอหางติ่งปังคันมาละนองก็ตาเกยสินาสินจงคันหงตุ่มก็ตามอดุนเจซีบีอินมาโมจุนเจซีบีคอมหงติรตุ่มก็ตาอาเกี่ยปั๊มจารันเราไงตัวดิ่งประคดกิเกียสยามอ่ะกินเราเสียงดิ่งอาฉันจะขี้สักดิ่งไอ้หุ่นติ๊กปักไอ้ละเรื่องเอ็มเอ็มอ่ะไอ้ไปฉันไอ้สุนหายคงกิพายวางฟ้ามาล้านาเฮน่าถนนเลยขินมออะไรกันอินโดฟิดิ่งเจสซีบีกี้อินซิมทัดเทนจุนมออินฟอกเอกายเห็นลุงหัวน้ำตัวนั้นอินบิลตะขาบิอุ้มนายตัวตากมนต์ตากหมอยังงานเปลี่ยนอะไรตักนั่นชัวร์ไล่ตักมันกันตัวตักอะดีละไล่ตักหมอชุดนี้ชุดกัมเปนหุ่นดิ้งไล่ทุเรศกันนะคิดามออะไรคำเมื่อเทหายสุ่มโดนกติอิติอาตัวนี้ชีฟมินิสเตอร์ยุ่งสิงตาหมอสุรการคิดาคมชุดตัวเช่นหินไม่เล็กหนาอาเช่นมีปุยอันมูร์ตามออะไรเคยนำยังไงกันอันนั้นจะข้าวอดรักหลายคนก็เสียงดิ้งกันก็เสียงเจ้าวงกันแต่มอมีให้กับปุยซากับเตะก็อะไรกันวอดขะกันโจกนี่เองวอดขะกันโจกอ่ะจู่เลยจึงสิประคัดวอดขะสิงห์นี่ออกหลักสิงห์นี่กันโจกอ่ะก็สิงห์นี่ให้กับอันมีวอดสิงห์แต่เลยขังก็ตัวเส้นเตียนดูมากลักจริงๆนะข้าสิงห์นี่ก็มีเล็กกีราเช่นข้าสิงห์นี่บอกกันมากลักง่ายจุเลยจุนทันยมก็ง่ายนะจริงจุนสิงห์นี่เสียงหนึ่งเปล่าทันยมง่ายตะกินปุ๋ยสากันหนึ่งทอดถึงก็ติดและข้าใครสุขดีนะจ๊ะครับ CM2 ขดลางตาดึงบ่ขดขัด CM ดีนะเอ็นตินามิโซรัมซีเอ็มอีโลเอ็นคอลตังดิ้งนี่สินลาบอ่ะข้างอาทำนาอีลักไปขันเอ็นตินามิบีเอ็มปุยหาจังกังไทยกันตาปูนังนี่จังกังและกังเนาะข้าจะไปมอนอนเกย์กับพิงันเบลลาฝากดิ้งกันไม่พอเลยซีเอ็มขันกันซีเมนหางติดเต็นละซีเมนคมนี่หางตัวลานตัวจระตามอ่ะน่าจะอนุงันขั้วดิ้งข้างเดียวกันCM อุ้มจีนออกจากกระสุนดิ CM บีตัวละตัวยาตัวยาระตาที่หังเทล่าอาคาพาลังอาร์ดิงข้างกันบทกระทรวงละหันจุกันตัวยาระตัวนี้จุกันอาร์ดิงแต่เทมจังซีกันแต่โนเทม CM อุ้มจีนนี่จุดจุดนี้ตัดสินละตัวนี้ Prime Minister ดำรงคันดิเดตตุ่มตะลามอ๋อที่นั่นบทจงโนกิตามาคูจุกมาตุ่มเดบิ Prime Minister โมเอ๊ะใครกับบุญเนาะตัวหนึ่งไปสาธิตอินซัมเบงก็สิ Prime Minister คันดิเดตจุน Chief Minister อาซิงห์อาวอดกันโจ้ซิงห์ริม Prime Minister อาเดมวอดกันโจ้ดิ่งตั้งจุดจุน
ไอ้นี่หายนังนี่ร้อยอินเดียเทเลยหินสิ่งสิ่งที่ในเชียงคือไทยเจ้าอันนู้นที่อินคมอุกสักตะลุเจ้าอินโดนไดโนตันอินหงาผู้จิจัดข้าจะมีหุ่นช่างปืนอันตาข้าบ้าข้านังนี่คมไอ้หังคลิงตะตาก็สร้างชัดในดิ่งจุดจุดนรกที่ตีอินไงตัวไงหนออันนั้นจู่อินไงตัวไงหนอคัดติกเลขันเกณฑ์มิสลีนอ่ซีเอ็มปานี้เขามาทวนอบุลุงจันรู้เกณฑ์องจันปีนึงว่าที่ฝากันจู่อันเล่ฟกซึมซึมจังฮีมันตาจันจิบฟกฟกคอมินไวน์โน่มันอาจจะอกุลินบอลเป็นเอกไฮกุยโมมาซูสเลไอหงาฟกเอกกับเสือหงันตะไรจังกับบอดี้ก็ได้มันนินทิลหงันตะกับฟกเอกเสือกุยนี่เลยฟกที่จะเซมเต็นวันนี้กษัตริย์ขมาอมงทุยปิงกระดาษต่างกันอันนี้โนขมาเอกล้อมตักจุดเอกล้อมตักอินเทลินห้อยตักเกี่ยวกษัตริย์ตึงจุดนี้สินละจู่หินนั่งเกี่ยวนกเนี่ยนะมุมไบโมตุไตบิลมันตักเหี้ยมุมเบย์มุมเบย์มุมเบย์อันนะเบย์มัมเบย์บอมเบย์มัมสับตรงเป็นมาใช่ไหมบ้างดูหินอีตุ่มรูเลียซีเอ็มชีฟมินิสเตอร์เลวไกขนาดมั้งโอ้เนี่ยอาร์ฟไฟน์เทลส์วีก็ back to the Bombay โอ้ I'm go back to the Bombay the slow นะ slow helicopter slow you know and first thank you is my chili okayYeah. This is very, very nice. Yeah, very okay. smart. Yeah, yeah, yeah. Okay, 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 okay. Ita, in fact, I think he in China say many apu. A say zong, a say ding zong, a say zong, a lot zong, a say to all. Halai takha, a lot zong, a say to all. A lot dan su, hel, e, a lot dan su, zet pai taramo. Ni thum le zan, thum.คนบอกหาสินะเจ้จุจุเกี่ยนหิ้งเกียร์ดิ้งคุมอินซามหิ้งวัวดิ้งขาการทั้งหมดเจ็ดไปตะรันทุ่มเล่านทุ่มเปียอีหิ้งเกียร์จ่ายหิ้งเกียร์ขาอันนั้นสัตว์นั่นจีสันขับเปียดิ้งเห็นอะไรก็หุ่นตัวพาตุตากันเนี่ยมันก็เมียที่มุ่งเช่นหิ้งเกียร์อันดานชูเฮลิคอปเตอร์ private ได้เลยมั้ย private ดิ้งละ private นี่ชื่อลง private นี่driver อันเดียนอปารามอ driver จริงก็สินะจู่ private นะกับ private โอ้กับ private อ่ะจริงก็สินะที่เห็นสิ่งที่เราตัดเขียนตัวให้เราคิดจะงามาที่ที่คุณสตาร์มีไลฟ์ยังไงนะโอ้ที่นี่ก็ไม่มาไลฟ์ยังไงนะดูเห็น guysSit down in my lip. Look at those all. Toronto. Then we'll go back to that Zoom, David, okay? Okay, I'm Zoom, Zoom. Hi! Unlitty! Baby, goodbye and good night. See you tomorrow again.